체온 조절, 여름철 열 식히는데 탁월한 효과, 치아 건강 보조, 산 성분이 충치균 활동을 억제해준다고 알려져 있어요. 자연 해열제 역할, 열날 때 자두 먹으면 몸이 진정되죠. 생체 리듬 조절, 비타민과 미네랄이 신진대사 주기를 도와줍니다. 치매 예방, 두뇌 보호와 신경세포 보호에도 긍정적인 역할, 아토피 완화 보조, 항염 효과가 피부에 작용합니다. 수면 질 개선, 멜라토닌 유도 성분이 숙면에 도움, 알레르기 반응 완화, 히스타민 억제 효과가 있다는 연구도 있어요. 갱년기 증상 완화, 호르몬 균형에 도움을 주는 성분들이 있어요. 감정 기복 완화, 비타민 B군이 감정 조절을 도와줘요. 기침 완화, 건조한 목에 자두즙 한 모금은 꽤 효과적이에요. 생리통 완화, 호르몬 밸런스를 맞춰주는 자연의 도움. 마지막, 자두는 맛있어요. 건강도 챙기고 입도 행복한 과일. 바로 꼬마자두.